謝謝。雅琪，你在做麼个呢 ？𠊎在寫字啊。 𠊎摎你紹介朋友。 哦。 係怡婷，佢係𠊎從細就認識个朋友。佢係惠珊，佢係𠊎分班了後交个新朋友。 哦，惠珊，佢就係上擺摎你共下轉屋下搞混咖哩飯个人哦。 著啊，雅琪啊，佢當生趣哦，你乜盡中意會講笑个人係？你兜做得，盡定著做得做朋友个。 嗨。 無，𠊎兜放學，共下去食點心店好無？ 好啊，好啊，𠊎乜想愛食點心。 𠊎想去當久了。該你兜最中意麼个色目啊？ 𠊎中意青色。 青色。 哦，你兜中意个色目都共樣呢，你兜定著做得做好朋友个。 該惠珊你中意麼个色目？ 𠊎啊，𠊎摎老弟都中意水紅色，因為佢皮膚較白，佢著水紅色當好看。假使係𠊎買衫褲，會買青色也係烏色，因為較毋會屙糟。 著啊，惠珊，你著上擺𠊎共下去買該領青色个衫褲就當好看呢。 你兜到底係講哪一領啊？ 哦，用講个講毋清楚啊，反正就係𠊎摎惠珊共下去買个啦，毋知啦。 無，𠊎下擺再著分你看。欸，上課了，𠊎兜講好了哦，放學共下去甜點店。 好。哦，原來啊係惠珊紹介了新个朋友分雅琪認識。毋過𠊎看佢兜个氣氛有一息尷尬呢吼，應該呢係因為雅琪摎怡婷還無熟絡，但是無相干，其實久了呢以後，大家都係好朋友，還過繼續煞猛呢摎這話題延續下去，希望呢怡婷摎雅琪做得呢遽遽變做好朋友哦。但是這下呢恁生趣个劇情，𠊎這下就共下來認識這兜裡背肚有哪兜个詞彙還過句仔了哦。共下來看，愛先學習麼个呢？第一呢，愛教大家，當然一開始看著好朋友，𠊎俚就愛介紹好朋友，對嗎？該介紹个客家話仰般講呢？就係紹介，紹介。南四縣呢，𠊎俚會講紹介，紹介。都無共樣吼。毋過啊，講到這紹介，大家就愛注意兜仔了哦。有兜仔人呢，一開始學習可能會講，欸，當像紹介，毋過差一息仔音，佢裡背肚有GIE，係紹介，紹介。恁樣大家會無啊？該接下來呢，𠊎俚就來學句仔了，就係跟你介紹朋友，摎你紹介朋友，摎你紹介朋友。講到這紹介朋友，你有摎別儕紹介朋友無啊？無毋著，講到這朋友摎朋友之間，仰般來解決這尷尬个氣氛？當好个方式就係說笑話。客話仰般來念？就係講笑，講笑。該南四縣腔，𠊎俚就會講講吶，講吶。你會講笑無啊？接下來呢，有一句仔呢，愛教大家，就係你不是最喜歡說笑話的人。你毋係盡中意會講笑个人。你毋係盡中意會講笑个人。你中意會講笑个人無啊？有兜人可能會中意，有兜人可能毋會中意吼。毋過啊，講笑啊，正經係一種當好个方式哦。該接下來其實呢，𠊎等在劇情裡背肚乜看著了佢兜紹介自家个洋裝、自家个衫褲。該這兜愛仰般來講呢？第一呢，愛摎大家學習就係這顏色，色目，色目。該南四縣腔，𠊎等會講色身，色身。愛記得哦，這色就係入聲字、入聲字。係講你愛色身，色無入聲个話，佢可能就會變做洗身、洗澡的意思，係當無共樣个哦。故所呢，接下來愛教大家个句仔，就是要問問大家喜歡什麼顏色？你們喜歡什麼顏色？你兜中意麼个色目？你兜中意麼个色目？你兜中意麼个色目？你最好麼个色目啊？像𠊎自家就當中意柑仔色。該接下來呢，愛教大家就有當多當多个色囉。今晡日呢，愛教大家第一就係綠色，青色，青色。講到這青色呢，有成時你可能會想毋著，毋過你做得想呢，𠊎等个青青草地，青色就有這青色這兩個字囉。該接下來呢，你乜做得摎別儕人共下分享講：「我喜歡綠色，𠊎中意青色。」𠊎中意青色。你乜好青色無啊？青色呢，其實係大自然个色，當然啊，乜會分人試著當舒爽个感覺，著無啊？該接下來愛教大家就係這粉紅色、水紅色、水紅色。這就係粉紅色个客家話哦。水紅色，其實啊，無論係細妹仔、細倈仔，都會當中意水紅色，還過著等水紅色个衫乜當好看，著無？故所這句仔呢，愛教大家就係：「我和弟弟都喜歡粉紅色。」𠊎摎老弟都中意水紅色。𠊎摎老弟都中意水紅色。像𠊎自家乜當中意水紅色啊。該接下來呢，愛摎大家共下紹介个色目，其實呢，哦，這个色目啊，無論你係著到這若个衫褲，也係呢當多个東西當中，佢都毋會當容易會屙糟哦，就係黑色。黑色愛仰般來唸？就係烏色，烏色。該接下來乜有句仔愛教大家。買衣服會買綠色或黑色，因為比較不容易髒。買衫褲會買青色也係烏色，因為較毋會屙糟。買衫褲會買青色也係烏色，因為較毋會屙糟。無毋著，著烏色个衫褲正經較毋會屙糟哦。毋過啊，講到這色目，像𠊎自家最中意就係這柑仔色，還過𠊎身項這水紅色哦。還過其實有當多當多个色目，毋知大家最中意哪兜个色目呢？但是這下啊，看佢兜這三儕人吼，看起來有一息仔尷尬呢。哎呀，毋知佢兜還會發生哪兜个事情呢？該這下𠊎乜共下來看一下囉。